বিসমিল্লাহির রহমানির রহিম। আজকে দেখতা পাররা আমরার খানি দেওয়া অইছে, খানি বাদে এখন আসলে পানি দেওয়া অইরো। তো পানিটা আজকে বিকালকের টাইম, এখন 7টা বাজের, আজকে 11 তারিখ। 11 তারিখ আজকে শনিবার, বিকাল 7টার সময় আমরার খানি একটু লেটে দেওয়া অইছে। তো এরপরেও আলহামদুলিল্লাহ লাগের, সকলটি কবুতর আজকে সুস্থ লাগের। আর দুই জোড়া কবুতর একটু অসুস্থ আছে, যেমন আমরার কিং এক জোড়া, আর মাল্টেজ এক জোড়া আছে, আর বিউটি এক জোড়া। বিউটি জোড়া আলহামদুলিল্লাহ ভালাউ লাগের, মাল্টেজও ভালা আছে। কিং একটা অসুস্থ অওয়ার কারণে গতকালকে মারা গেছে। তো মারা জানায় গিয়া আমরা একটু গতকালকে একটু টেনশন আছলাম। তো আজকে আলহামদুলিল্লাহ একটা মাদি একটা মারা গেছে, আর নরটা অবশ্য ভালা আছে আলহামদুলিল্লাহ। তো আমরা এখন এগুলারে খাওয়াইমু, খানি প্রায় শেষ মোটামুটি, খানি খাই দিছে, পানিও খাইরো তারা। আমরার সুমন মিয়া আছইন, তাইন লুক আফটার করাত। আর আমি কইতাম স্যার, আমি আসলে লন্ডন তনে মাতরাম, আমি যেহেতু ভিডিও কলর মাধ্যমে এটা চলে, তো ভিডিও কলর মাধ্যমে রেকর্ডিংও কররাম। সুমন মিয়া কান্দাত আছইন, দেখতা পাররা। তো সুমনর মুখ একটু দেখাও, তুমারে মানষে দেখউক্কা তো, কারণ ভিডিও এটা আপলোড করা অইবো, বুঝছো নি? ভিডিও এটা আপলোড করা অইবো, রেকর্ড করা অইবো, তুমার মুখ একটু দেখাও, মানষে দেখউক্কা তুমারে, তুমি কিতা লুক আফটার কররায় জানি। হ্যাঁ? শুনা যার নি? না, আরো আস্তে আস্তে কিতা করমু নে, এখনো মানে মাইক্রোফোন লাগাইছি না, দেখি তুরা করিয়া কিলা অয় আর কি। তো দর্শক অকলে একটু দেখিয়া চয়েস করইন নি, ও স্ক্রিন রেকর্ড করা অইরো। তো খানি তো মোটামুটি শেষ অই গেছে, এখন পানিও খাইলিছে, পানি মনে করইন হকলটি খাইছে। আর উপরর ইগুলা নামছে নি না নামছে না এখনো তো? আর যে বাটি অকল দিছো, ই বাটি অকল কেমন রইছে? 4 ঘন্টা পর্যন্ত পানি থাকবো, বুঝছো নি? লাইট 4 ঘন্টা জ্বালাইল রাখিলিও, 4 ঘন্টা পর্যন্ত পানি থাকবো, 4 ঘন্টা বাদে পানি ফালাই দিবায়, বুঝছো নি? আর ইখানর মাঝে আর কুনু কবুতর ইখানো জিমার উমার নি, বা এমলা কুনু কিতা আছে নি? কুনু পাতলা পায়খানা ওখানা কিছু আছে নি? আচ্ছা, তাহলে এখন কু যাওগি হউ রুমো, হউ রুমো নেওগি লইয়া, হউ রুমো, হি রুমো তো লাইট নাই মনে হয়। তাহলে কাম করো, ওখানর মাঝে নানি, কিতা করিলাও, ও ক্যামেরারে ওদিকে আইনো, আইনা একটু ক্যামেরা যেখানো লাইট গিয়া পড়ছে নানি, ওখানো ক্যামেরারে রাখিলাও। রাখিয়া তো পানি দিলাও আর একটু, দিয়া একটু শেষ করিলাও আপাতত। আচ্ছা, সেকেন্ড পানির অর্ডার দারো দেখো, একটা কবুতরে জিমার লাগে। সেকেন্ড পানির অর্ডার দারো। ও তো একটা কবুতরে নানি নরে না নারী কিতা ওগে জিমাইরো। ও যে থার্ড পানির দারো গেছে। এটা ওরাইট আছে। নরে যেটা দুলাইয়া লইয়া যায় ওটা। আচ্ছা, আরো বাদে তুমি ওগুরে ফলো করিও, ওগুরে। আর একটু বাদে ফলো করিও, নরে ছাড়ি দেও। না, এটারে নরেও ভাই দুলাইয়া লইয়া গেছে গি, আর একটা কবুতরে। তুমি ফলো করে যদি দেখো জিম ধরে দেখো, টাই হো খালা এটা কিতা জিম ধরে নি না এমনি গিয়া বইছে। কালা একটা যেন সামনে দি। হ্যাঁ, তাইরার উপরে। আচ্ছা, আমরা পিঞ্জিরার উপরে কুনু কবুতর বয়নি? ওখানোর মাঝে কিচ্ছু দিয়া ঘুরার ব্যবস্থা করো উপরে, যাতে বিটিয়া বরাইতো না, বুঝছো নি? ও, তে ইখানোর মাঝে তুমি কিতা দিলা, ও যেনে কিতা এখান রইছে না, তেরফাল? ও, অথবা বস্তা দুই তিনটা দিয়া রাখিলা বা বক্স ভাঙ্গিয়া দিলা ওখানোর উপরে, তাও দুই একটা দিয়া তুমি রাখো। কালকে না নি? আচ্ছা, ওখান আগে শেষ করিলাও রে। তুরা গ্রিড নাই নি, মিক্স করিয়া আইনা তুরা গ্রিড দিলাও কিন্তু রে আগে। সবটিরে তুরা গ্রিড দিলাও আগে। এক বউলর মাঝে লও গ্রিড দুইও যাতে। এক বউলর মাঝে তুরা গ্রিড লও দুইও যাতে। লইয়া মিক্স করি লইয়াও। তো আমরা এখন ইনশাল্লাহ কিছু গ্রিড খাওয়াইমু, কারণ সপ্তাহে 2 দিন গ্রিড দেওয়া হয়। যেহেতু আজকে শনিবার, আজকে দিমু, আর হয়তো বুধবার লাগাত দিমু। কিছু গ্রিড অবশ্য আমরা মিক্স করি রাখছি খানির সাথেও দেওয়া হয়। আর বাকি গ্রিড গুলা আমরা যেমন আর 2 দিন একটু এক্সট্রা গ্রিড দিমু আর কি, যাতে কবুতরের একটু এনার্জি বাড়ে, একটু ক্যালসিয়াম যাতে বাড়ে, গতিকে আমরা এক্সট্রা একটু গ্রিড দিমু আজকে। তো যাই হোক, আজকের মতো ইনশাল্লাহ এটা শেষ করিলাই। নেক্সট আমরা যে সময়, আমরা আরেকটা রুম আছে, আরেকটা রুমের মাঝে আমরা, এখানে আছে ফ্যান্সি কবুতর, ফ্যান্সি কবুতর গুতারে আমরা কিছু অসুস্থতা নাই, কিন্তু আমরা ট্রিটমেন্ট করতে হইব। তো ট্রিটমেন্ট করার কারণে এগুলা আমরা নতুন ভাবে আবার রেকর্ডিং করবো। আপনার নেক্সট ভিডিওর মাঝে আপনারা দেখতে পারবা। সাথেই থাকুকা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।